మీ యొక్క సెకండ్ హ్యాండ్ వెహికల్స్ మన ఛానల్లో ప్రకటించాలనుకుంటే స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. ఫొటోస్ డీటెయిల్స్ పంపిస్తే మన ఛానల్ ఈ విధంగా వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుంది. హాయ్ అండి, అందుకని నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం సోనాలిక DA 740 బండి అనమాట. ఈ యొక్క వెహికల్ అయితే సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. ఎవరైనా దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. ఈ వీడియో కింద టైటిల్లో నెంబర్ అయితే ఉంటుందన్నమాట. పూర్తిగా చూడండి, అప్పుడు మీకు క్లారిటీ డీటెయిల్స్ అనేది తెలుస్తుంది. లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. సోనాలిక DA 740 బండి అనమాట. వెహికల్ వచ్చేసి 2020 మోడల్ అనమాట. వెహికల్ గురించి పూర్తిగా డీటెయిల్స్ చెప్పే ముందు ఇంకా ఎవరైనా సరే ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. అలాగే సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్న ప్రతి ఒక్కరైతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోవడం వల్ల నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్ ద్వారా వెహికల్స్ వీడియోస్ అనేది మీ ముందుకు అయితే రావడం జరుగుతుంది అనమాట. మీరైతే లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. లేదా సెకండ్ హ్యాండ్లో ఒక వెహికల్ గురించి తెలుసుకోవాలనుకున్నా సరే మీరు మన ఛానల్లో వచ్చే ప్రతి ఒక వీడియో అనేది పూర్తిగా చూస్తే క్లారిటీ డీటెయిల్స్ అనేది తెలుస్తుంది. ఈరోజు వెహికల్ వచ్చేసి సోనాలిక DA 740 బండి అనమాట. వెహికల్ వచ్చేసి 2020 మోడల్. ఆల్మోస్ట్ మనకు ఒక 3 సంవత్సరాలు అయితే అవుతుంది వెహికల్ తీసుకొని కూడా. వెహికల్ సంవత్సరం టోటల్ ప్రైస్ వచ్చేసి 4 లక్షలు అనమాట. 4 లక్షలు అయితే చెప్తున్నారు ఓనర్ అనేది. ఎవరైనా మాట్లాడుకుంటే ఇంకా తగ్గే అవకాశం కూడా అయితే ఉంటుందన్నమాట. వెహికల్ పరంగా అయితే ఎలాంటి ప్రాబ్లం అయితే లేదన్నమాట. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్ టోటల్ వర్కింగ్ కండిషన్. చిన్న రిపేర్ కూడా అయితే లేదనమాట. కావాలనుకున్న వాళ్ళు ఒక మెకానిక్ అయితే చూపించినాక మీరు ఓనర్తో మాట్లాడినాకే చెక్ చేసుకున్నాకే తీసుకోవడానికి అయితే ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్, పేమెంట్ అనేది మీరు వెహికల్ నచ్చితేనే తీసుకోవడానికి అయితే ట్రై చేయండి. తర్వాత మీరు పేమెంట్ కట్టేసి తెచ్చుకోండి. అంతేగాని ముందుగానే పేమెంట్ పే చేసి వెళ్ళి చెక్ చేసుకోకుండా అలాగే మీరు పేమెంట్ మళ్ళీ రిఫండ్ అడిగితే ఏమి ఉండదన్నమాట. అందుకోసం మీరు చెప్తున్నాను, వెహికల్ అనేది దగ్గరికి వెళ్ళండి. వెళ్ళినాకే వెహికల్ అనేది నచ్చితేనే తర్వాత మీరు రిజిస్ట్రేషన్ అప్పుడు పేమెంట్ పే చేసినాకే చెక్ చేసుకొని తెచ్చుకోండి. ఓకేనా ఫ్రెండ్స్, ఇంకా ఇదే వీడియోలో చెప్పాలనుకున్నది వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది తెలంగాణలో నల్గొండ డిస్టిక్లో అవుతుందన్నమాట. తెలంగాణ నల్గొండ డిస్టిక్ దేవరకొండ అనే మండలంలో అవుతుందన్నమాట ఈ యొక్క వెహికల్ వచ్చేసి. అలాగే ఎవరైనా దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. వీడియో కింద టైటిల్లో నెంబర్ కూడా అయితే ఉంటుందన్నమాట. అలాగే ఎవరైనా సరే మన ఛానల్ ఫస్ట్ టైం చూసిన ప్రతి ఒక్కరు అయితే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. తెలంగాణ నల్గొండ డిస్టిక్ దేవరకొండ అనే మండలంలో ఈ యొక్క వెహికల్ అయితే అమ్ముతున్నారు సెకండ్ హ్యాండ్లో. ఈ యొక్క వెహికలే కాదు, 2-3 వెహికల్స్ అయితే ఉన్నాయన్నమాట. కావాలనుకుంటే వెళ్ళి చెక్ చేసుకోండి. వీడి కింద టైటిల్లో నెంబర్ కూడా అయితే ఉంటుందన్నమాట. లొకేషన్ దగ్గరలో ఉన్న ప్రతి ఒక్కరైతే వెళ్ళి చెక్ చేసుకోండి. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకున్నది. ఈ వీడియో కానీ మీకు ఎలా అనిపించింది కింద కామెంట్ చేయండి. ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని ఇంకా వెహికల్స్ అనేది మీ ముందుకి సెకండ్ హ్యాండ్లో తీసుకురావడం అయితే